기독교 한국침례회 국내선교회가 회장 이추임 감사 예배를 드리고 유지영 목사를 제10대 회장으로 추대했습니다. 유지영 신임 회장은 이날 취임사에서 하나님의 나라와 의를 먼저 구하라는 말씀을 소명으로 일할 것이라며 포부를 전했습니다. 그러면서 미자립교회 지원과 북한 선교 등 기본 사역과 개척 소명자 발굴, 대규모 성회 개최 등 장기 계획을 밝혔습니다. 직전 회장 최춘식 목사는 이 임사를 통해 지금껏 함께해준 침례회 국내 선교회 후원자들에게 감사드린다며 앞으로도 협력해줄 것을 요청했습니다.